F1 잡학사전 그것을 알려주마. 지난주였나요? 저희 멤버십 질문하신 분의 질문에 반응해서 제가 특집 스티어링 거의 F1으로 배우는 영어 수준으로 준비를 했습니다. 스티어링입니다. 아, 이거 편집점 하고 가야지. 편집점. 잘 잡았다. 자, 스티어링입니다. 스티어링은 영어로 이렇게 씁니다. S-T-E-R, 스티어를 한다. ing, 하는 것. 스티어 하는 것이 스티어링이 되겠고요. 이 스티어링이라는 것과 관련된 단어를 제가 중계 중에 엄청나게 많이 쓰는데, 생각해보니 스티어링 자체를 모르면은 무슨 말인지 모르실 만한, 거기에 응용한 단어들은 모르셨겠구나 라고 할 만한 단어가 굉장히 많았습니다. 자, 스티어가 포함된 용어들 중에서 진짜 많이 쓰이는 게 이런 친구들이 있습니다. 다 많이 쓰이는 말들이죠. 지금 이제 보니까. 그런데 다 스티어가 들어갑니다. 스티어링 휠, 파워 스티어링, 언더 스티어, 오버 스티어, 카운터 스티어 많이 있습니다. 그러면 이게 스티어가 도대체 무엇이냐? 일단 이 스티어라는 말은 방향을 막 바꾸다. 이제 사실 스티어라는 말은 그 옛날 배, 특히 그 조그만 보트 같은 데 보면 방향을 바꿀 때 뒤에서 키를 이렇게 돌리는 걸 통해 가지고 가는 방향을 이걸 조절하잖아요. 사실 이거에서 온 거예요. 스티어는. 그게 뒤에서 키로 물에 이렇게 잠겨 있는 키의 각도를 조절하는 것. 그것이 스티어가 되겠습니다. 그러면 스티어는 방향을 바꾼다. 차의 방향을 바꾼다. 한자어로는 조향이 되겠는데, 이 스티어라는 것을 하는 것이 스티어링입니다. 방향을 바꾸다가 스티어, 방향을 바꾸는 것이 스티어링. 그것을 하는 손잡이가 스티어링 휠입니다. 우리말로는 보통 운전대라고 부르죠. 뿅, 이겁니다. 스티어링 휠. 근데 운전대와 스티어링 휠, 이거 그냥 운전대라고 해도 되지 않나요? 그게 그런 거죠. 왜 축구 중계를 하면서 우리가 구석차기라고 하지 않고 코너킥이라고 부르는 것과 굉장히 비슷한 겁니다. 그렇습니다. 핸들은 더더욱 아니기는 합니다. 핸들은 더더욱 아니고, 네, 그런 거죠. 네. 예를 들면 막 그런 거 있어요. 뭐, 부정투구 뭐 이런 거 있어요. 보크라고 그냥 하잖아요. 그런 것과 굉장히 비슷한 그런 표현이라고 보시면 됩니다. 네, 담장 넘기기 아니고 홈런이잖아요. 그리고 의미 자체가 스티어링 휠이 맞습니다. 핸들이라는 거는 좀 굉장히 이상한 표현이고, 네, 운전대는 그나마 낫기는 한데요. 자, 스티어링 휠은 이렇게 씁니다. 스티어를 하는 것을 하는 휠, 바퀴 모양으로 되어 있는 손잡이인 거죠. 그러나 F1에서는 바퀴 모양이 아닌데도 스티어링 휠이라고 합니다. 옛날 뭐 5, 60년대엔 바퀴 모양이었죠. 그러나 지금은 아니죠. 스티어링 휠은 어떻게 되어 있는 놈이냐? 이것이 현대적인 스티어링 휠의 모습이 되겠습니다. 개복잡하죠? 자세히 보신 적이 없는 분들도 계실 거예요. F1 드라이버들은 운전 중에 뭘 하나요? 이거를 조작하는 겁니다. 자, 보시면은 처음 F2에서 F1 올라오면은 헉소리가 절로 나온다는, 매뉴얼을 봐도 모르겠다는, 지극히 정상적이죠. 여러분들이 이 정도 레버가 있는 새로운 전자기기를 사고 함부로 못 건드리실 거예요. 건드리면 이상한 거죠. 누가 봐도 뻔한 것들이 몇 개 있기는 하지만 P, 이거, 예, 그 다음에 이게 1 플러스 10 마이너스 뭐 이런 거 있고요. 그 다음에 여기 이제 굉장히 여러 가지 그 멀티 펑션과 관련된 것들이 여러 가지가 있습니다. 뭐 타이어 세팅도 있고 브레이크 밸런스도 이걸로 할 거고, 하여튼 많습니다. 많아요. 이걸 나중에 일일이 설명할 일이 있을지 모르겠고, 오늘은 그건 아니고 스티어링 휠 설명하는 거니까. 자, 그럼 모든 팀의 스티어링 휠 모습이 똑같나요? 아니죠. 일단 윌리엄스는 작년까지 이런 식으로 보시면 스티어링 휠에 화면이 없죠. 화면이 저기 가가지고 몸뚱아리에 붙어 있습니다. 차에. 그리고 스티어링 휠은 이렇게 나비 모양으로 이렇게 돼 있었습니다. 일단
배치가 당연히 다 다르죠. 모양 자체가 다르니까. 그러나 올해는 윌리엄스도 이렇게 바꿨습니다. 올해 윌리엄스 스티어링 휠 배치도 당연히 또 바뀝니다. BMIG 요거 저번에 설명드렸죠. 이게 브레이크 밸런스가 있으면 브레이크 마이그레이션이 있다. 이게 설명드린 이게 브레이크 마이그레이션입니다. 올해 제가 이거 용어집에 넣었어요. 브레이크 마이그레이션. 한 번도 안 썼던 건데, 네, 그리고 멀티펑션 A, 멀티펑션 B, 뭐 이게 타이어 세팅, 뭐 하드, 미디엄, 소프트, 인터미디어트, 웻. 야 정말 직관적으로 해놨다. 루키를 염두에 둔 편성이 아닐까 싶은. 어쨌든 그렇습니다. 라디오도 RAD라고 써놓네. 그거 아주 좋네요. 자, 그렇고요. 뒤쪽은 어떻게 생겼느냐? 요게 한 6, 7년 전 라이코넨 스티어링 휠입니다. 조르지오 피올라님께서 그리신 겁니다. 그림입니다. 이거 뭐 놀랍게도 이분이 이제 F1 공식 이미지, 요새 이제 모터스포트 쪽에 그림 많이 그리시는데, 뒤쪽에는 이게 그 패들 시프트입니다. 업시프트, 다운시프트, 업시프트, 다운시프트. 왜 오른쪽이 다운인가요? 뒤집었기 때문입니다. 이거 물어보는 분이 꼭 계시더라고요. 이거 그렇게 얘기하면 물론 실제로 오른쪽에 다운을 놓는 사람이 있을 수도 있죠. 네, 있는데 자, 그리고 아래가 클러치 레버라고 해야 되죠. 이게 사실 지금은 예전에는 양쪽 으로 할 수 있었는데 지금은 하나로 하도록 돼 있습니다. 작동이 하나로 돼 있으라고 한 거지. 그러니까 이게 똑같은 걸 두 개 달아도 됩니다. 자, 다음 두 번째로 얘기할 것은 파워 스티어링입니다. 이거는 여러분들의 승용차를 몰고 계시거나 몰아본 적이 있으신 분들은 대부분 파워 스티어링이 있는 차를 몰아보신 겁니다. 파워 스티어링은 요즘 일반적으로 팔리는 차에는 그냥 다 달려 있습니다. 옛날에는 없었죠. 제가 어린 시절에는 파워 스티어링 달린 차가 나오면은 엄청 광고했어요. 우리 차 파워 스티어링 있음. 네, 요즘은 기본으로 다 달려서 나오죠. 그러나 파워 스티어링이 없으면은 여러분들은 차에 탈 때마다 피지컬 트레이닝을 하고 있는 그 느낌을 받을 수 있습니다. 정말 운동 많이 되죠. 운동 많이 됩니다. 건강을 위해 파워 스티어링을 아닙니다. 자, 어쨌든 예, 파워 스티어링은 스티어링을 힘을 줘서 도와주는 겁니다. 힘을 드라이버가 정말 자기의 힘만으로 돌리지 않도록 도와주는 거고요. F1에도 있습니다. 레이스카에도 상당수가 파워 스티어링이 들어가는데, 문제는 F1 같은 경우에는 전자적 파워 스티어링은 금지되어 있습니다. 그게 뭐냐면은 전자적 파워 스티어링을 하게 되면은 이 힘을 도와주는 거를 전자적으로 처리를 하면서 걔가 드라이버 에이드를 할 수가 있어요. 그러니까 조금 더 좋은 조향을 하도록 얘가 내가 돌리는 거를 나름 해석을 해가지고 이럴 때는 이만큼 도와주고 저만큼 도와주면 차가 조향이 이렇게 잘 되게 된다를 맞춰줄 수가 있어요. 그래서 내 힘만 딱 조절해 주도록 기계적인 파워 스티어링만 들어가 있습니다. 그게 유압식으로 들어가 있고요. 유압식 파워 스티어링이 들어가 있기 때문에 유압계가 고장나면, 몇 년 전에 노리스가 그때 아마 프랑스 그랑프리였던 걸로 기억나는데 유압이 나갔죠. 파워 스티어링이 이제 스티어링이 힘들어지고 있다 얘기하니까 버텨라 얘기해서 버텼죠. 경기 끝날 때 탈진이 돼서 들어온 그렇습니다. 갑자기 두 돈반이 된 거예요. 죄송합니다. 그 거대한 트럭, 파워 스티어링이 없는 트럭을 모는 느낌으로 몰게 되는 거예요. 그리고 뭐 예를 들면 이거는 예전에 국내 모터스포츠에서 그때 어떻게 보면 국내 탑 드라이버 중에 한 명이죠. 아마 사실 탑이라고 해도 크게 반대 안 하시는 분들이 많을 김종겸 선수가 파워 스티어링 나가가지고 정말 죽는 줄 알았다 라고 얘기했는데 가끔 나가요. 그래서 그 파워 스티어링이 나가면 다들 들어와가지고 정말 괴로워하죠. 정말 힘들어합니다.
진짜 죽는 줄 알았다는 얘기가 절로 나오는 파워 스티어링입니다. 말 그대로 스티어링을 힘차게 하는 게 아니라 도와주는 겁니다. 힘을 도와주는 거고요. 이거는 F1 파워 스티어링 렉은 F1은 요렇게 돼 있어요. 스티어링 휠을 돌리면 스티어링 칼럼 요게 두 다리 사이로 들어갑니다. 그래서 페달 캠을 보면 뭔가 가운데 뭐 큰 축이 빙글빙글 도는 것도 같고 움직이는 것도 같고 한 그게 이 스티어링 칼럼이에요. 이게 스티어링 렉 요거에 딱 걸려서 여기서 이걸 돌리게 돼 있습니다. 요 파워 스티어링이 요 스티어링 렉이 들어가 있는 동그란 원통 같은 게 생겨요. 요렇게 요 통이 있습니다. 이 스티어링 칼럼 있고 이 스티어링 렉이 있으면은 여기에 연결이 돼가지고 이걸 도와주게 돼 있어요. 요게 이제 F1 파워 스티어링의 어떤 구조처럼 이렇게 돼 있는 거고요. 저쪽에서 이제 연결돼 와가지고 이런 원통 안에 들어있으면 요게 그 보통 차에 노즐을 내리고 있으면 여기 무슨 플라스틱 통 같은 거 두 개 보이고 그 브레이크 플루이드 들어있는 그거 두 개 있고 뭔가 여기 동그란 통 같은 게 좌우로 이어진 게 보였다 하면은 저게 스티어링 렉이 들어있는 그 원통이구나 이렇게 보시면 되겠습니다. 요게 지금 속을 해부해서 보시듯이 해서 그렇지 동그란 통처럼 돼 있어요. 겉에 보면 요런 것처럼 생기는 게 이제 F1에 파워 스티어링이 들어간 스티어링 렉 부분의 모습이라고 보시면 되겠고요. 다음은 이제 언더 스티어입니다. 이제부터는 이제 드라이빙을 하는 것에 어떤 드라이빙과 관련된 내용입니다. 지금은 기계적인 내용이었다면 이 언더 스티어라는 건 무엇인가? 이거는 영어로 언더 아래죠. 스티어 조향한다. 이 조향을 아래쪽으로 한다라는 뜻이 아니고 내가 스티어를 했는데 나의 기대치보다 언더한 결과가 나온다는 겁니다. 나는 돌렸는데 안 돌아가 차가. 스티어링 휠은 돌렸는데 차는 안 도는 거예요. 그냥 쭉 가. 이게 언더스티어입니다. 그래서 그걸 그림으로 보이자면 이렇습니다. 보통은 내가 스티어링을 무난한 공략 상황에서는 용어집에 있는 그림이에요. 이렇게 돌리면 차가 이렇게 돌아가고 많이 돌렸을 때 제일 많이 돌았을 때 에이펙스 통과하다가 나가면서 이걸 다시 풀어주죠. 원상태로 돌아오면서 그러면 나의 방향성도 좀 더 직진 쪽으로 바뀌면서 코너를 공략하게 됩니다. 그래서 슥 돌려서 에이펙스에서 이제 다시 풀어주기 시작해가지고 이렇게 가는 게 이론상입니다. 이론상 굉장히 똑바로 가는 굉장히 좋은 방법이라고 할 수 있는데 그러나 현실은 또 안 그렇죠. 현실은 어떻느냐? 잠시만요. 화살표를 살려놓고 지워놓고 언더스티어 돌렸어요. 여기 보시면 돌렸죠. 차가 안 돌아. 그냥 이렇게 갑니다. 그럼 어디로 가겠습니까? 트랙 밖으로 나가겠죠. 이것이 전형적인 언더스티어입니다. 어쩔 수 없이 속도를 줄이거나 프론트 그립을 살릴 방법들을 찾아내야 되고요. 원래는 그 얘기하면 안 되지만 쉽게 편하게 얘기할 때는 프론트 그립이 안 좋으면 앞쪽 그립이 안 좋으면 언더스티어가 많이 납니다. 라고 얘기해도 일단은 처음에는 이상하지 않습니다. 나중에 가면 꼭 그렇지 않은 것도 또 나오긴 하지만 일단은 그렇게 넘어가고요. 반대 오버스티어가 있습니다. 이게 똑같죠? 오버스티어는 똑같습니다. 스티어를 했는데 내가 생각한 것보다 차가 오버를 해요. 방향 전환이 오버로 되는 거예요. 오버스티어. 그래서 이런 거죠. 나는 요만큼 돌렸는데 차가 획 돌아. 그래가지고 스핀을 하다가 안으로 말려서 이렇게 들어갈 수도 있고요. 이렇게 말려서 일로 나갈 수도 있습니다. 보통은 후자가 많죠. 보통은 이렇게 말려서 나갈 때가 많은데 어디로 갈지 몰라요. 왜? 이미 차는 내 컨트롤을 벗어난 상태거든요. 일루도 가고 뭐 절로 갈 수도 있고 뭐 어디로든 갑니다. 자, 그래서 이것이 오버스티어다. 제일 많은 건 아무래도 일로 어디로든 가니까 정규 분포로 이쪽으로 많이 갑니다. 그것이 오버스티어다. 그런데 이제 내 생각보다 돌아간다를 표현하기 위해서 이제 안쪽으로 말린다라고 그림을 그린 거예요. 항상 이쪽으로 가는 거 아니고 이쪽으로 가는 경우는 귀합니다. 귀해요. 오버스티어 나면서 일로 말리는 거. 없는 건 아니고 귀해요. 자, 어쨌든 사고 위험이 높고 통제를 벗어나는 겁니다. 그런데 이
이렇게 돌아가는 현상을 어느 정도 이용하는 경우도 있죠. 그게 뭐냐면 코너링이 잘 안 되는데 이 오버스티어 성향이 약간 있으면은 얘가 알아서 내가 돌리는 것보다 차가 더 돌아줘. 그리고 나서 빨리 자세를 잡는다면 그걸로 속도를 내고 나갈 수 있죠. 그거는 뭐가 전제가 붙냐면 이겁니다. 카운터 스티어. 이제 스티어링을 보정을 해가지고 카운터, 예, 반대로 스티어를 하는 겁니다. 내가 가야 될 방향에 반대로 카운터 스티어를 하는 거죠. 카운터 스티어를 한다는 거는 이런 겁니다. 예를 들어서 내가 오버스티어가 났어. 그거를 내가 반대로 카운터를 하죠. 그럼 얘가 지금 스핀을 하면서 이렇게 밀리려 그러는 걸 반대로 카운터를 해서 자세를 잡으면 나는 왼쪽으로 돌고 있는데 갑자기 보면 여기 오른쪽으로 돌리고 있죠. 이런 상황이 있어요. 차가 일로 가고 있는데 여기 조향된 바퀴를 보면 바깥쪽을 향하고 있는 거죠. 이런 식으로 돼서 차의 회전을 막아버려요. 그래서 균형이 맞았을 때 정상 위치로 돌아오면 무난하게 자기 라인을 돌면서 트랙을 벗어나지 않거나 아니면 위기 상황을 벗어날 수 있는 이것이 카운터 스티어가 되겠습니다. 자, 이게 일부러 하는 경우도 있다는 겁니다. 이제 이거를 어느 정도 카운터 스티어를 칠 걸 생각을 하고 오버스티어를 내요. 그러면서 탈출 속도를 높이면 그걸 파워 오버스티어라 그럽니다. 파워 스티어링과는 전혀 관계가 없는 거고요. 파워 오버스티어가 그렇게 성립이 되는 거예요. 그래서 그냥 위험한 장면이 아니라 파워 오버스티어를 각오하고 들어가는 장면이 있고 실수를 해가지고 오버스티어를 카운터로 막아내는 장면이 있고 이건 엄연히 다릅니다. 엄연히 달라요. 물론 자연스러웠어 하고 포장할 수 있는 그 애매한 경우가 있기는 있겠지만 큰 틀에서는 엄연히 달라요. 그러니까 일부러 드리프트를 하는 경우와 실수를 해서 드리프트처럼 돌아 나가는 경우는 엄연히 다른 겁니다. 예, 완전히 달라요. 이 오버스티어를 강제로 일으켜 가지고 엔진 회전 수는 유지하면서 코너를 돌리면서 이렇게 가는 방법이 드리프트라고도 할 수 있고요. 요거는 말로 하는 것보다 말 아니지만 이 장면입니다. 베르스타펜이죠. 지금 이 차는 왼쪽으로 도드 코너를 가고 있어요. 그러면 스티어링 휠을 왼쪽으로 돌려야 됩니다. 그런데 어떻게 하고 있어요? 오른쪽으로 돌리고 있죠. 뭡니까? 이건 안 봐도 이 장면에서 우리는 스피드감과 이 위험한 상황의 박진감을 누구든 느낄 수 있어요. 지금 이 차는 오버스티어가 걸렸고 그거를 보정하기 위해서 반대로 카운터 스티어를 넣고 있는 장면입니다. 이 박진감 나는 게 느껴지신다면 여러분은 F1을 많이 보신 분입니다. 또 있죠. 자, 이번엔 얼마 전 중국 그랑프리 장면입니다. 누군가요? 알론소죠. 알론소 16번 코너에서 얼마 전 중국 그랑프리 레이스 장면인데 여기 손을 보시면 뭐 별거 아닌 거 아닌가요 싶지만 180도 돌렸습니다. 스티어링 휠을 180도 돌렸어요. 어느 쪽으로? 네. 자, 지금 180도 돌리고 지금 차가 요거는 한 바퀴를 더 돌려서 생각을 해야 돼요. 차가 스핀을 먹었는데 얼로 스핀을 먹었나요? 이쪽으로 도는 스핀을 먹었죠. 그래서 이쪽으로 카운터를 치고 있는 거예요. 오른쪽으로 도는 스핀이기 때문에 이거를 오른쪽으로 카운터를 넣고 있는 겁니다. 자, 그래서 이 장면이 알론소가 정말 많이 돌렸다는 걸 아실 거예요. 180도가 넘죠. 이게 보시면 이 스티어링을 돌린 게 이걸 멀리서 보면 어떻게 됩니까? 카운터 치는 게 보이시나요? 라고 했던 그 장면 여기 있죠. 자, 여기 있습니다. 바퀴의 방향이 어떻게 되는지 보세요. 이 차의 진행 방향이 이런데 바퀴가 우리 화면을 그대로 향하고 있죠. 뒷바퀴는 여기 휠림이 좀 보여요. 근데 얘 진행 방향이 여기를 보고 있죠. 이게 카운터가 보이는 그 장면입니다. 이렇게 해서 살리는 게 되겠죠. 네. 사인스는 퀄리파잉이었고 알론소는 레이스였기 때문에 좀 얘기가 많이 다릅니다. 두 개는 비교할 일이 사실 아니에요. 자, 어쨌든 이런 식으로 해서 오늘의 잡학사전 여기까지 마치도록 하겠습니다. 이제 스티어링, 카운터 스티어가 보이시나요? 에서 시작한 스티어에 대한 총론 마치도록 하겠습니다.